సో ఇప్పుడు అమరావతి, అమరావతి ఆంధ్రప్రదేశ్ రాజధానిగా బహుశా ఇక ఉండబోదేమో ఒకవేళ ప్రభుత్వాలు మారినట్టయితే. ఇదేదో చంద్రబాబు నాయుడు గారికి మద్దతు పలకటానికి నేను మాట్లాడుతున్న మాటలు కాదు ఇవి. ఒకసారి జగన్మోహన్ రెడ్డి గారి అంతర్గతం చూద్దాం. జగన్మోహన్ రెడ్డి గారు వివిధ సందర్భాల్లో ఏ విధంగా అమరావతి గురించి మాట్లాడారు అది నేను తర్జుమా చేసి చెప్తాను మీకు, నాకు తెలిసినంత నేను చెప్తాను. ఆ తర్వాత ఇక్కడి నుంచి వెళ్ళిపోవటం అంటానికి నీకేం సాక్ష్యం ఉంది అని అంటే ఆ వీడియో కూడా ప్లే చేస్తాను. అది నాకు తెలిసి బహుశా కొంతమందికి చూసే ఉంటారు, చాలామంది చూసే ఉంటారు, చూడలేదని నేను అన్నా. ఆయన సందర్భంలో అన్న మాటల్ని నేను మీకు లింక్ చేసి చెప్తాను, మీకు నా అభిప్రాయం నచ్చితే మీరు తీసుకోండి, లేకపోతే లేదు. ఆ తర్వాత ఆ బోర్డు మీద నెక్స్ట్ స్టెప్ ఏం జరగబోతుంది, ఆంధ్రప్రదేశ్లో రాజకీయము ఒక జాతీయ స్థాయిలో ఎటువంటి డ్రామాలు జరగబోతున్నారో ఆ బోర్డు మీద చెప్తాను నేను. అది మాత్రం ఈజీగా తీసుకోకండి ఎవరు కూడా. ప్లేమా డ్రీమ్ గోయింగ్ చంద్రబాబు's డ్రీమ్ గోయింగ్ యూ విల్ స్టిల్ బిల్డ్ ఇట్ ఎ వరల్డ్ క్లాస్ సిటీ లైక్ సింగపూర్. ది ఫ్యాక్ట్ ఇస్ రాజదీ as far as చంద్రబాబు నాయుడు's governance is concerned, what do you see in the capital? There is not one brick laid. What he can speak of is what he can speak to say as a permanent structure. Everything there is temporary. He is a bit of a builder, you can't deny him that. He says he built Hyderabad and he's going to build Amravati. Neither did he build Hyderabad. In fact, if you were to see the development what took place, I can give you the numbers comparing Dad's regime with Chandrababu Naidu's regime, where everything in Chandrababu Naidu's regime was way lower when compared to what Dad could achieve. So neither did he build Hyderabad and neither is he building a world class capital there. I thought Andhraites were the best contractors in India. You construct the best dams, the best buildings. But thanks to Chandrababu Naidu, he's corrupted the whole system. Okay, you've got a long road ahead of you, Jagan Mohan Reddy. If when you become CM next NDTV to maatladaru Amravati as the kuncha audio takku undi Pranoy, the most important thing is I'd ask you the same question. What would you do? Amravati is filled with scams. Amravati lo nirmanam akade continue avudda ante em undi akkada cheyadaniki anta scam tappa gutu pettukondi maatlu. He himself bought land at throwaway prices, misleading people that capital city was coming elsewhere. He had his binamis buy land in the capital city at throwaway prices. And then after they bought the land, 6 months later, this man announced the capital here. This is insider trading. If the word is right, this translates to breach of oath of secrecy. And then the scam just did not stop there. Then he procured land under the disguise of land pooling, but he ensured that majority of the land what his binamis bought, what he himself bought, is put aside right beside this land pooling. All known scam as a capital city. Absolutely. See, when you order for a probe, we don't know where it would go. So that is what we have cash for. I would not be in a position to judge. It is going to be an international scam. Once more, this is amazing. What has always been used against you is your cases against you. You always said that. Would you, is it something that you worry about, you say, against your political conspiracy then? See, these kind of things, you are fully aware of it. For 9 years, people have seen me. I was an honorable man till my father was alive. I was an honorable man till I left the Congress party. And who are the petitioners in my case? Telugu Desam party leaders and Congress party leaders. These people are petitioners in my case after I left the Congress party and Congress. I wasn't even an MP then. I wasn't even an MLA then. I never spoke to an IAS officer. I never spoke to a minister. Ippudu next video undi. ఏదో ఊరికే అది చూపించాను అనుకోండి. నెక్స్ట్ వీడియోలో ఏంటంటే ఆయన చెప్పేది ఏంటి, నా మీద అక్రమంగా కేసులు పెట్టారు 16 నెలల నుంచి, అంతకుముందు జైల్లో ఉన్నప్పటి నుంచి పెట్టని చెప్పిందే చెప్పుకుంటూ వస్తూ ఉన్నారు ఇంకా కూడా. కానీ ఎవరైనా సరే ఒక వ్యక్తి అయ్యా ఈరోజు నువ్వు వస్తున్నావా లేదా అంటే వస్తానో లేనో అని చెప్తారు.
అయ్యా నువ్వు ఉద్యోగం ఇస్తావా ఇవా అంటే నేను ఇవ్వలేను చూస్తాను అని చెప్తారు. ఎవరన్నా ఇస్తే ఇస్తాను రేపు రమ్మా అని చెప్తారు. లేదు ఇది తింటావా తినవా అని ఇంట్లో భార్య అడిగితే నేను ఆ కూర తిన్నమ్మా వేరే ఏమన్నా చెయ్యని చెప్తారు. ఇవన్నీ జనరల్గా ఏదన్నా అడిగితే క్వశ్చన్కి సమాధానం ఉంటుంది. అమరావతిని నువ్వు అక్కడ నిర్మిస్తున్నావా అంటే సమాధానం లేదు. ఈరోజు వరకు కూడా కంటిన్యూ చేస్తావంటే ఎస్, ప్రజల రాజధాని అండి. చంద్రబాబు నాయుడు గారు ఇవాళంటారు రేపు వెళ్ళిపోతారు. 33,000 ఎకరాల భూమిచ్చి అమాయకంగా చూస్తా ఉన్నారు. ఆంధ్రప్రదేశ్లో ఒక పెద్ద రాజధాని వస్తుంది, రాబోయే తరాలకు ఉపయోగపడిద్దని. ఈ సందర్భంలో జగన్మోహన్ రెడ్డి గారికి సంబంధించినటువంటి ఇంటర్నల్ మీటింగ్స్లో ఆంధ్రప్రదేశ్లో అమరావతి ఉండదు అనటానికి చిన్న లీకులు కూడా ఇచ్చేశారు అక్కడ ఇంటర్నల్ మీటింగ్స్లో. ఆ ఇంటర్నల్ మీటింగ్ వీడియో ఒకటి లీక్ అయింది, మీరు కొంతమంది చూసి ఉండొచ్చు దాన్ని. బాబు ఇంటర్నల్ వీడియో రెడీ చేసి పెట్టుకోమ్మా. ఆ వీడియోలో క్లియర్గా చెప్తున్నారు ఒక్కొక్కళ్ళు ఎంత సంపాదించుకోవచ్చు, ఎలా సాధ్యం అనేది నేను మీకు తర్వాత చెప్తాను. రెడీ. మీరు ఇవాళ ఏదైతే వస్తుందో మీరు ఏదైతే అనుకుంటున్నారో, అది మీరు ఏదైతే నష్టపోతున్నామో అని చెప్పి మీరు ఏదైతే అనుకుంటున్నారో, ఇక రెండే రెండు సమస్యలు ఉపయోగపట్టండి. మనం అధికారం మీకు వచ్చిన తర్వాత ఇవాళ మీరు పోయిన తప్పకుండా నాలుగింతలు మీకు వచ్చింది కదా చెప్తారంట. మనం అధికారం మీకు వచ్చిన తర్వాత ఇవాళ మీరు పోయిన తప్పకుండా నాలుగింతలు మీకు వచ్చింది కదా చేస్తారని మాత్రం అది పరిస్థితి. అంటే క్లియర్గా అమరావతిలో రాజధాని ఒకవేళ జగన్మోహన్ రెడ్డి గారు వస్తే ఉండదు అని క్లియర్గా వాళ్ళ నేతలకి ఎలా చెప్తున్నారంటే అందరూ భయపడిపోయారు. ఆ మీటింగ్ సారాంశం అందరూ భయపడిపోయారు. మీరెవరూ భయపడొద్దు, మీరు ఇప్పటివరకు ఎంతైతే ఖర్చు పెట్టారో ఒక్కొక్కళ్ళు నాలుగింతలు సంపాదించుకోవచ్చు. నాలుగింతలంటే 100 కోట్లు పెట్టినోడు 400 కోట్లు సంపాదించవచ్చు, 400 కోట్లు పెట్టినోడు 500 కోట్లు 800 కోట్లు 1600 కోట్లు సంపాదించవచ్చు. అది ఎలా సాధ్యం? ఆంధ్రప్రదేశ్లో లోటు బడ్జెట్ ఉంది. లోటు బడ్జెట్ ఉంది అనంటే ఇక్కడ ఎక్కడన్నా ఇన్వెస్ట్మెంట్లు రావడం కూడా కష్టం. ఇప్పుడు ఎలా సాధ్యం? అమరావతిని ఇంకొక చోటకి తరలించి అక్కడ తన వాళ్ళకి భూములు ఇప్పించుకుంటే అది సాధ్యమవుతుంది. అందుకే ఈరోజు వరకు కూడా ఆయన ఎప్పుడు కూడా అమరావతి గురించి మాట్లాడిన ప్రతిసారి ఇరిటేట్ అయిపోయి, అది 4-5 నెలల క్రితం జరిగినటువంటి మీటింగ్ అనమాట, అది వాళ్ళ ఇంటర్నల్ మీటింగ్ వీడియో అది. సో ఈ సందర్భంలో అమరావతి వెళ్ళిపోతుంది అని అనటానికి క్లియర్గా క్లియర్ కట్గా వారు ఈ ప్రతిసారి మీడియాతో మాట్లాడిన సందర్భం కానీ వాళ్ళ ఇంటర్నల్ మీటింగ్స్ లో కానీ ఇది బయట పెట్టడం జరిగింది. ఏంటండి వీడియో నచ్చిందా? అయితే ఓ లైక్ వేసుకోండి, లేదంటే ఓ కామెంట్ చేయండి. ఎప్పటికప్పుడు మా వీడియోస్ చూడాలంటే సబ్స్క్రైబ్ చేసుకోండి.